హలో అండి. సో, ఇదేంటంటే రీయూజబుల్ నాన్ స్లిప్ మ్యాట్ అనమాట. సో, దీన్ని మనం ఎలా యూజ్ చేసుకోవచ్చంటే, నార్మల్‌గా మనం ప్లేట్స్ అవన్నీ కడిగిన తర్వాత ర్యాక్స్‌లో పెడతాం గదా! సో, అలాంటప్పుడు మనం వాటిని న్యూస్ పేపర్స్ యూజ్ చేస్తూ ఉంటాము. సో, ఆ న్యూస్ పేపర్‌లనేవి మనకు తొందరగా తడిసిపోతాయి. అలాంటప్పుడు ఈ నాన్ స్లిప్పర్ మ్యాట్ గనక యూజ్ చేసుకుంటే అండి చాలా అంటే చాలా బావుంది. ఇది వర్తబుల్ కూడా. రీజనబుల్ ప్రైసెస్‌లో మనకి మీషోలో అవైలబుల్‌లో ఉందండి. ఎవరికైనా కావాలంటే మీరు కామెంట్ చేస్తే నేను మీకు లింక్ షేర్ చేస్తాను. సో, మన ఫ్రిడ్జెస్‌లో కూడా ర్యాక్‌లో ఉంటాయి గదా! అలా పెట్టుకోవచ్చు. ఒకవేళ ఏదైనా కర్రీస్ అవన్నీ పడినా కూడా మనం అప్పటికప్పుడే వాష్ చేసుకోవచ్చు. డైనింగ్ టేబుల్స్ మీద కూడా మీరు పెట్టుకోవచ్చు. చాలా అంటే చాలా వర్తబుల్ అండి. అండ్ చాలా బ్యూటిఫుల్ ప్రొడక్ట్ కూడా ఇది.